그거 아시나요? 집에 환기를 시키거나 햇볕이 들어오게 하기 위해 커튼 또는 창문을 열어놓는데요. 최근 나도 모르는 사이 누군가에게 불법 촬영을 당하는 사건이 늘어나고 있는 추세라고 합니다. 심지어 집안에서도 늘 조심해야 하는 사생활 노출에 대해 오늘 취향 저격에서 자세히 알려드릴게요. 지금 좀 안전하다는 생각이 있으세요? 네, 안전하다는 생각에 털벗고 나옵니다. 설마 누가 보겠어 이런 생각이 드는데 사실 요새 핸드폰이 진짜 잘 나와서 요새는 동간 거리가 좁잖아요. 줌하면은 보일 수 있을 것 같아요. 불법 촬영이 좀 가장 활발하게 일어날 것 같은 장소가 있다면 어디가 있을까요? 공공장소 아닐까요? 지난해 이제 23일 기준으로는 아파트가 제일 많다고. 어머나. 밖에서는 몰라도 집안에서까지 몰래카메라를 조심해야 한다는 말이 이해가 안 가실 수도 있으실 텐데요. 실제로 있었던 사건을 바탕으로 소개해 드릴게요. 2017년 여름 대구의 오피스텔 엘리베이터에 자필로 쓴 경고문이 붙어 있었습니다. 알고 보니 한 여성이 창문을 열어놓은 채 집에 있다가 창가 쪽에서 이상한 소리가 나 다가가 보았더니 드론이 창문에 밀착해 집 안쪽을 촬영하고 있었다는 내용이었습니다. 특히 여름철과 같이 노출이 있는 옷을 입고 창문을 열어두는 계절에 많이 발생하고 있는 사건으로 경찰은 같은 건물 거주자나 옆 건물 같이 가까운 곳에 사는 사람의 소행일 확률이 높다고 이야기하며 주변 CCTV와 목격자 확보를 통해 조사 중이라고 했다네요. 뿐만 아니라 몇 해 전 부산 고층 아파트에서는 집안에서 성관계하는 장면을 촬영한 일당이 붙잡혀 대중의 공분을 산 일이 있었는데요. 다행히 드론이 아파트 테라스에 떨어지면서 굉음을 내는 바람에 주민의 신고로 덜미가 잡히게 된 사건입니다. 하지만 만약 이 드론이 테라스에 떨어지지 않고 조용히 촬영만 하고 갔다면 결과는 어떻게 됐을지 상상만 해도 끔찍한데요. 실제로 압수된 드론이 찍힌 영상 속에는 남녀 10쌍의 신체 부위가 찍혀 있었다고 합니다. 다른 것도 아니고 내 집 안에서까지 사생활 노출을 걱정해야 한다는 것이 정말 충격적인 사건인데요. 실제로 드론이 날아다니는 소리는 마치 큰 벌이 날아다니는 것 같은 소리가 나지만 그 소리가 아주 크지 않고 또한 창문을 열어놓았을 때 외부 소리와 섞여서 들어오기 때문에 얼른 구분하기 쉽지 않습니다. 게다가 창문을 닫아놓았을 경우 소리가 들리지 않는 점을 악용해서 아파트나 오피스텔, 주택 등을 가리지 않고 더욱 대담한 불법 촬영이 이루어지고 있다고 하죠. 또 최근에는 드론의 소음을 줄여주는 저소음 프로펠러, 저소음 드론까지 등장해 범죄에 악용될 가능성이 훨씬 높아지고 있다는 점도 시민들의 불안감을 높이고 있습니다. 문제는 이렇게 몰래 촬영된 영상이 불법으로 인터넷에 유포되고 있다는 사실인데요. 실제로 해외에서는 드론 몰카로 검색만 해도 해수욕장이나 아파트 등 드론에 찍힌 사람들의 모습을 쉽게 찾아볼 수 있다고 하니 정말 놀랐습니다. 근데 요새는 1인 가구가 늘어나고 있는데 그 1인 가구를 노리는 범죄들이 너무 많아지고 또 심지어 저층은 그냥 이렇게 핸드폰만 이렇게 해도 뭐 하는지 보이거든요. 전 사실 이 전에 집이 1층이었는데 거기에 좀 너무 노이로제가 있어가지고 고층으로 올라간 케이스거든요. 저층에 있으면 지나다니는 사람이 우리 집을 다 볼 수가 있어요. 특히 어두울 때는 우리 집 안이 다 잘 보이기 때문에 더 이런 사생활 노출이 되지 않나 이런 생각이 듭니다. 그렇다면 법적인 처벌을 통해 범죄를 줄일 수는 없는지 의문을 가질 수 있는데요. 분명 드론을 이용한 몰래카메라는 성폭력법상 5년 이하의 징역 또는 1,000만 원 이하의 벌금에 처해지고 있지만 문제는 드론을 이용한 몰카범을 잡기가 매우 어렵다는 점입니다. 현재 우리나라는 방공구역에서 비행하거나 촬영할 때 허가를 받아야 하지만 나머지 지역에서는 허가 없이 비행과 촬영이 가능하기 때문이죠. 또한 무게 2kg 이하의 드론은 신고의 의무가 없기 때문에 만약 범죄자들이 촬영하다 들키더라도 드론을 버리고 달아나면 그만입니다. 물론 곳곳에 CCTV가 있지만 해당 지역의 CCTV를 모두 찾아보는 것도 한계가 있고 특히 사각지대를 노리고 숨어서 촬영한다면 범인을 잡는 건 거의 불가능하다고 하네요. 또 한 가지 논란이 되고 있는 것이 바로 드론으로 개인의 사생활을 촬영했다고 해도 모두 사생활 침해로 처벌할 수는 없다는 것인데요. 탈의실이나 샤워실 같은 장소 촬영은 당연히 무조건 처벌을 받지만 집안을 촬영하다가 걸려도 피해자가 옷을 입고 있었다면 성적 수치심 유발 유무에 따라 처벌 여부가 달라질 수 있기 때문이라네요. 한 가지 예를 들면 아파트 불법 촬영 사건에서도 드론이 창문 밖에서 촬영했기 때문에 주거 침입죄를 적용시키지 못했다고 합니다.
그러면 가해자와 피해자 관계 중에 제일 많을 것 같은 게 지인이 더 많을까요? 아니면 타인이 더 많을까요? 저는 타인인 줄 알았거든요. 지인이 더 많나요? 실제로는 우선 타인이 많기는 많아요. 많기는 많은데 지인이 적지는 않아요, 생각보다. 모든 사람은 편견을 가지고 보면 안 되는데 우리 조직 속에 누군가 한 명씩은 숨어 있다는 게 더 소름 돋네요. 만약 지인이 한 몇 프로 정도 될 것 같아요? 한 20%? 27% 정도 된다고 하요. 꽤 많네요. 혹시 몰카 용품들을 보면 좀 구분이 가능하실 것 같아요? 저는 몰라요. 아예 모를 것 같아요. 여기에 뭐 어디 있을까요? 이게 한 몇 개 정도가 있을까요? 한 개 정도 있지 않을까요? 한 개요? 네. 어머. 6개. 너무 소름 돋네요, 진짜. 아니 이거는 솔직히 우리가 뭐 걸러내려고 해봤자 한계가 있을 것 같아요. 이거는 행하는 사람을 어떻게 해서든 처단해야 될 거라고 생각이 됩니다. 갈수록 교묘해져 가는 불법 촬영 범죄. 그렇다면 이러한 범죄를 예방할 수 있는 방법은 없을까요? 아쉽게도 현재로선 좀 더 현실적인 대책 마련을 기다리는 수밖에 별다른 예방책이 있지는 않은데요. 경찰 관계자들 역시 창문에 의심스러운 물체가 있다면 곧바로 신고해서 피해를 막아야 한다고 경고합니다. 사실 드론은 애초에 좋은 목적으로 만들어졌기 때문에 우리 생활 속 다양한 곳에서 긍정적으로 사용되고 있죠. 하지만 드론 기술의 발전과 함께 이를 범죄에 악용하는 사람들이 있어 사회적으로 큰 문제가 되는 것 같습니다. 무엇보다 많은 분들이 드론으로 인한 범죄에 대해 아직 잘 모르기 때문에 자신이 촬영되고 있는지조차 의심하지 않는다고 하는데요. 어디에 있든 자신이 불법 촬영의 대상이 될 수 있다는 경각심을 갖고 주변을 살펴보는 습관을 들이는 것은 어떨까요? 특히 창문 쪽에서 낯선 소리가 들리지는 않는지 늘 귀를 기울이는 것도 좋은 예방책이 되겠죠? 또한 이 영상을 보신 분들은 주변의 가족, 지인들에게 이러한 사실을 자세히 이야기해주고 더 큰 피해를 당하지 않도록 도와주시는 것도 좋겠네요. 불법 촬영의 형량을 정할 수 있다면 몇 년 정도가 적당하다고 생각하세요? 일단 걸리면은 불법 촬영하시는 분들을 다 그냥 30년 이하 징역, 3억 이하의 뭐 과태료 이런 거. 빨리 변하는 이런 기술 변화에 법, 제도 또한 빠르게 변해야 안전한 대책이 되지 않을까 싶습니다. 오늘도 여러분에게 도움되는 정보만 드렸길 바라면서 취향 저격은 다음 시간에 더욱 필요한 정보들로 다시 돌아오겠습니다. 구독, 좋아요, 알림 설정까지